శ్రీ గురుభ్యో నమః, శ్రీమాత్రే నమః. శివ ఛానల్ ప్రేక్షకులకు అందరికీ నమస్కారం. ఇప్పుడు మనం కాకి లేదా పక్షి ఏదైనా ఇంట్లోకి వస్తే ఎటువంటి పరిహారాలు చేసుకోవాలి? అసలు కాకి ఇంట్లోకి వస్తే పూర్వకాలం ఏం చేసేవాళ్ళంటే ఇంటిని వదిలిపోవాలి, అయ్యో ఏదో అపమృత్యు భయం, అంటే ఇంట్లో ఎవరో మరణిస్తారనో భయపడుతూ ఉండేవాళ్ళు. ఎవరికైనా ఒకళ్ళిద్దరికి అలా జరిగి ఉండొచ్చు, కానీ ప్రతిసారి అలా జరగదు. ఎందుకంటే కాకి ఇంట్లోకి వచ్చింది పక్షి ఏదైనా అంటే ఆహారం దొరకకపోతే వస్తుంది, లేకపోతే ఎవరైనా ఏదైనా తరుముతున్నట్టుగానో, లేకపోతే గాలి ఎక్కువగా వీస్తూ విపరీతమైన వర్షం పడితేనో ఇంట్లోకి వస్తుంది. అంతేకాని భయపడవలసిందేం లేదు. ఒకవేళ కాకి పక్షి వచ్చిందనుకో వాటిని బయటికి తోలేసి ఇంటిని పరిశుభ్రం చేసుకుంది. అసలు ఎందుకు కాకి తన్నినా, కాకి ఇంట్లోకి వచ్చినా భయపడతారు? భయపడకండి. వెంబడే తలస్నానాన్ని చేయండి. ఇంటిని మొత్తము కూడా కొంచెం రాళ్ల ఉప్పేసి శుభ్రం చేయండి. ఆ తర్వాత మహామృత్యుంజయ మంత్రాన్ని జపించండి. కాకి ఇంట్లోకి వచ్చిపోయిన దోషం వెళ్ళిపోతుంది. ఏ పక్షి అయినా వచ్చిన దోషం వెళ్ళిపోతుందన్నమాట. అసలు ఇప్పుడు కాలంలో పక్షులను ఇంట్లో పెంచుకుంటున్నారు చాలామంది. భయపడాల్సిన అవసరం లేదు. కాకుంటే కాకి వస్తే, గబ్బిలం వస్తే, అవి తంతే మనం భయపడాలి. ఎందుకు? వాటి వల్ల అకాల మరణం వస్తుంది అవి తంతే అని అంటే, అవి ఏం చేస్తాయి? గద్దలు కానీ కాకులు కానీ ఏదైనా చనిపోయిన శవం, అంటే జంతువా మనిషా కాదు, వెళ్ళి కూర్చొని దాని మీదే ముక్కుతో పొడుస్తూ ఆ మాంసాన్ని స్వీకరిస్తుంది. ఆ చనిపోయిన ఆ కళేబరం నుంచి వచ్చే చెడు సూక్ష్మక్రిములన్నీ వాటి కాళ్ళకు తగులుకొని ఉంటాయి. అవి వచ్చి మన ఇంట్లోకి రావటం వల్ల, ఆ చెడు సూక్ష్మక్రిములు రావటం వల్ల అనారోగ్యము, అవి మనల్ని ఆ విధంగా కాలితో తన్నటం వల్ల మనకి అనారోగ్య సమస్యలు వస్తాయని చెప్పని ఈ విధంగా చెప్పారు. కానీ భయపడవలసిందైతే ఏమీ లేదు. ఈ విధంగా ఒకవేళ తన్నిందా తలస్నానం చేయండి. ఇంట్లోకి వచ్చిందా ఉప్పు నీటితో శుభ్రం చేయండి. చాలామంది లైజాల్ అంట, లేకపోతే ఈ ఫ్లోర్ క్లీనర్స్ వేసి శుభ్రం చేశాము, సూక్ష్మక్రిములు వెళ్ళిపోయాయి అనుకుంటారు. అలా కాదు. ఇంటిని మొత్తము కూడా రాళ్ల ఉప్పు వేసి తుడిస్తే ఎటువంటి సూక్ష్మక్రిమి అయినా కూడా వెళ్ళిపోవాల్సిందే. అలాగే సాంబ్రాణి గుగ్గిలంతో ధూపం వేయండి. మొత్తం ఇల్లంతా కూడా ధూపం వేయటం వల్ల ఒకవేళ వాతావరణంలో ఆ పక్షి వలన వచ్చిన సూక్ష్మక్రిములు కూడా చనిపోతాయి. ఈ విధంగా చేయండి. అంతేకాని భయపడిపోయి అయ్యో కాకి వచ్చింది, గబ్బిలం రాబోయింది, పాము రాబోయింది అని భయపడకండి. మనకి ఉన్న మనోధైర్యమే మనల్ని ముందుకు తీసుకొని వెళుతుంది. కాబట్టి ఒకవేళ వచ్చింది అంటే ఇలాంటి చిన్న చిన్న రెమెడీస్ చేయండి. దోషం అనేది అనారోగ్యాల పాలు అవుతారు. లేకపోతే వాళ్ళకి అప్పటికే అనారోగ్యం ఉంటే వాళ్ళు మరణిస్తారు. ఎందుకంటే దానికి ఉన్న ఆ చెడు సూక్ష్మక్రిములు అనేవి మన శరీరం మీదకి వస్తాయి. కాబట్టి ఇంట్లోకి వచ్చినా అలాంటివే జరుగుతాయి. కాబట్టి చెప్పారు. కానీ ఇంకా వేరే ఏమీ లేదు. భయపడవలసిన అవసరం లేదు. భగవంతుణ్ణి సంపూర్ణంగా నమ్మండి, భయాన్ని వదలండి. స్వస్తి. ఇలాంటి మరిన్ని సరిత కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి. అలాగే ఇక్కడ ఉండే ఈ గంట సింబల్ ని క్లిక్ చేయండి. మేము అప్డేట్ చేసే ప్రతి వీడియో నోటిఫికేషన్స్ మీకు వచ్చేస్తాయి.